지난번 딱 여기까지만 그냥 돌아섰던 기억에 오후에 한가한 여유를 누리려 등산화만 달랑 신고 두리번 두리번 등산하기도 했지만 추위를 굳굳이 이겨내는 나무들의 명상을, 얼어붙은 계곡 사이사이 흐르는 맑은 물소리에 귀간지러 빔도 느끼며 드문드문 보이는 아줌의 아저씨들 길잡이다 생각하고 거리를 두고 조금씩 조금씩 살곰살곰 따라 앞으로 나아가 봅니다. 혼자서 처음 가는 길이라 쿵쾅쿵쾅 살짝 가슴 졸였습니다. 영차 영차 와 도착. 줄줄 뿜어내는 물줄기에 입을 살짝 대고 쫙 호구부라 쿵쾅 시원해. 입꼬리가 쓱하고 날아갔답니다. 물론 시원한 물맛도 있었겠지만 가까운 별거리 안 되는 약수터를 홀로 잘 왔다는 뿌듯함이었겠지요. 그녀는 완전한 길치거든요. 그러니 흐뭇할 수밖에 없었겠지요. 아, 돌아가는 길에는 아무도 없습니다. 사람들은 혼자서도 꼭대기까지 잘 도가나 봅니다. 투벅투벅 쪼르륵 빼꼼 오던 길 잘 기억해야지. 또 두리번 두리번 어디선가 귀에 익은 가락이 울려 퍼집니다. 미련 따윈 없는 거야 후회도 없는 거야 아아아아아 세상살이 뭐 다 그런 거지 뭐. 앞서 가신 할아버지 주머니에서 스물스물 리듬이 나오고 있네요. 그녀는 두 발을 씩씩하게 흔들고는 속으로 흥얼거리며 따라 부르고 있었습니다. 뽕짝은 역시 중독성이 강해요. 일찍이 서둘렀기에 더욱 상쾌합니다. 어제 느끼지 못한 자유까지도 느껴집니다. 한번 왔다 갔던 길이라고 여유가 있네요. 찰칵 한번 담아두고 찰칵찰칵 또 한번 기억하고 앞만 보고 냅다 빠른 걸음으로 지나쳤던 걸까요? 내려오는 그 길에 보이지 않았던 것들이 하나둘씩 보이기 시작합니다. 여유에서 오는 걸까요? 반복된 연습에서 오는 걸까요? 아무렴 어때요? 신나게 즐기면 되는 거죠. 내일은 아침 일찍 출발. 그렇게 돌아와서 생각했죠. 새로운 도전과 두려움의 시작도 다 마음먹기 달린 거라고. 내가 세상을 어떻게 바라보느냐에 따라 변화할 수 있다라는 것을요. 묵었던 기억은 날려버리고 오늘부터 또다시 상큼하게 시작해요. 알죠? 웃고 시작하기. 시. 그렇게 낯선 길을 혼자 갈 수 없었던 내가 지금은 무조건 부딪혀보고 시도해보는 변화된 대담한 모습에 가끔은 깜짝 놀라지만 세상과 함께 더불어 살아가야 하는 동안 우리는 자기 자신을 먼저 믿어야 한다는 것을 깨닫게 되었지. 그래도 알게 모르게 다가오는 우울함과 두려움도 있지만은 그럴 때마다 그때 그 길을 혼자서 찾아갔던 그 용기에 뿌듯한 설레임을 상기하며 웃어보기도 해. 우리 친구들도 어떠한 막막함이 있더라도 그 무엇보다 자신을 안아주고 사랑하며 믿어야 한다는 그 사실을 꼭 기억하기를 바래. 내 안에 멋진 또 다른 내가 있다는 것을. 그럼 다음에 또 만날 것을 약속하며 빠잉!